అందరికీ నమస్కారం. వైష్ణవి హిందీ ట్యుటోరియల్స్కి స్వాగతం. మనం క్రితం పాఠంలో 3000 హిందీ వాక్యాలు అనే మన ఈ సిరీస్లో హిందీలో వినోదం గురించి చెప్పే ముఖ్యమైన వాక్యాల గురించి తెలుసుకున్నాం. అలాగే మనం ఈరోజు పాఠంలో హిందీ సంభాషణలను తెలుగు ద్వారా సులువుగా నేర్చుకుందాం అనే మన ఈ సిరీస్లో సత్యమేవ జయతే అంటే ఎల్లప్పుడూ సత్యమే గెలుస్తుంది అనే సంభాషణను నేర్చుకుందాం. అయితే సరే, మరి మనం పాఠంలోకి వెళ్ళిపోదామా? పాఠంలోకి వెళ్లే ముందు నాదో చిన్న మనవి. మా ఛానల్ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలానే సబ్స్క్రైబ్ కూడా చేసి బెల్ ఐకాన్ నొక్కండి. ఇలా చేయడం వల్ల మా వీడియోస్ యొక్క నోటిఫికేషన్స్ అందరికన్నా ముందు మీకే వస్తాయి. ఈరోజు మన సంభాషణలో మొదటి వాక్యం చూడండి. सत्य बोलने से बढ़कर कोई पुण्य नहीं और झूठ से बड़ा कोई बड़ा पाप नहीं होता है. सच बोलने से बढ़कर कोई पुण्य नहीं और झूठ से बड़ा कोई बड़ा पाप नहीं होता है. నిజం మాట్లాడడం కంటే మించిన పుణ్యం లేదు, మరియు అబద్ధం ఆడడం కంటే పెద్ద పాపం ఉండదు. సత్య బోల్నేసే నిజం మాట్లాడడం కంటే బడ్కర్ మించిన कोई पुण्य नहीं పుణ్యం లేదు, और మరియు झूठ से बड़ा అబద్ధం ఆడడం కంటే कोई बड़ा पाप नहीं होता है పెద్ద పాపం ఉండదు. सच बोलने से बढ़कर कोई पुण्य नहीं और झूठ से बड़ा कोई बड़ा पाप नहीं होता है. నిజం మాట్లాడడం కంటే మించిన పుణ్యం లేదు, మరియు అబద్ధం ఆడడం కంటే పెద్ద పాపం ఉండదు. इसलिए बड़ों ने कहा है कि सदा सच बोलो. इसलिए बड़ों ने कहा है कि సదా సత్య బోలో. అందుకే పెద్దలు ఎల్లప్పుడూ నిజం పలకమని చెప్పారు. ఇస్లియే అందుకే, బడోనే కహా హై కి పెద్దలు ఎల్లప్పుడూ చెప్పారు, కి ఏమనంటే సదా ఎల్లప్పుడూ, సత్య బోలో నిజం పలకమని. ఇస్లియే బడోనే కహా హై కి సదా సత్య బోలో. అందుకే పెద్దలు ఎల్లప్పుడూ నిజం పలకమని చెప్పారు. यदि हम कभी झूठ बोलते हैं तो उस झूठ को छिपाने के लिए हमें कई और झूठ बोलने पड़ते हैं. यदि हम कभी झूठ बोलते हैं तो उस झूठ को छिपाने के लिए हमें कई और झूठ बोलने पड़ते हैं. ఒకవేళ మనం ఎప్పుడైనా అబద్ధం పలికితే లేదా అబద్ధం ఆడితే ఆ అబద్ధాన్ని కప్పిపుచ్చడానికి మనం మరిన్ని అబద్ధాలు ఆడవలసి వస్తుంది. यदि हम ఒకవేళ మనం కభీ ఎప్పుడైనా झूठ बोलते हैं तो అబద్ధం ఆడితే అబద్ధం పలికితే उस उस झूठ को छिपाने के लिए ఆ అబద్ధాన్ని కప్పిపుచ్చడానికి, చిపానా అంటే కప్పిపుచ్చడం, छिपाने के लिए हमें कई और కప్పిపుచ్చడానికి మనం మరిన్ని కై और మరిన్ని झूठ बोलने पड़ते हैं ఆ అబద్ధాలు ఆడవలసి వస్తుంది. यदि हम कभी झूठ बोलते हैं तो उस झूठ को छिपाने के लिए हमें कई और झूठ बोलने पड़ते हैं. ఒకవేళ మనం ఎప్పుడైనా అబద్ధం పలికితే ఆ అబద్ధాన్ని కప్పిపుచ్చడానికి మనం మరిన్ని అబద్ధాలు ఆడవలసి వస్తుంది. हमें डर डर कर जीना पड़ता है. हमें डर डर कर जीना पड़ता है. మనం భయపడుతూ బ్రతకాల్సి వస్తుంది. హమే అంటే మనము, డర్ డర్ కర్ భయపడుతూ, జీనా పడతా హే బ్రతకాల్సి వస్తుంది. హమే డర్ డర్ కర్ జీనా పడతా హే మనం భయపడుతూ బ్రతకాల్సి వస్తుంది. झूठ बोलने से हमारी मुसीबतें बढ़ जाती है. झूठ बोलने से हमारी मुसीबतें बढ़ जाती है. అబద్ధం ఆడితే మన సమస్యలు పెరిగిపోతాయి. झूठ बोलने से అబద్ధం ఆడితే हमारी మన, ముసీబతే సమస్యలు, बढ़ जाती है పెరిగిపోతాయి. झूठ बोलने से हमारी मुसीबतें बढ़ जाती है. అబద్ధం ఆడితే మన సమస్యలు పెరిగిపోతాయి. इसके विपरीत सच बोलने वाला व्यक्ति सदा खुश रहता है. इसके विपरीत सच बोलने वाला व्यक्ति सदा खुश रहता है.
దీనికి విరుద్ధంగా నిజం మాట్లాడే వ్యక్తి ఎల్లప్పుడూ సంతోషంగా ఉంటాడు. ఇస్కే విపరీత్ దీనికి విరుద్ధంగా సచ్ బోల్నే వాలా వ్యక్తి నిజం మాట్లాడే వ్యక్తి సదా ఎల్లప్పుడూ ఖుష్ रहता है సంతోషంగా ఉంటాడు. ఇస్కే విపరీత్ సచ్ బోల్నే వాలా వ్యక్తి సదా ఖుష్ रहता है దీనికి విరుద్ధంగా నిజం మాట్లాడే వ్యక్తి ఎల్లప్పుడూ సంతోషంగా ఉంటాడు. उसे दूसरों का प्यार और आदर मिलता है उसे दूसरों का प्यार और ఆదర్ మిల్తా హే అతనికి ఎదుటివారి ఆదరణ మరియు ప్రేమ లభిస్తాయి. ఉసే దూసరోं का प्यार అతనికి ఎదుటివారి ప్రేమ ఔర్ ఆదర్ మరియు ఆదరణ మిల్తా హే లభిస్తాయి. ఉసే దూసరోं का प्यार और ఆదర్ మిల్తా హే అతనికి ఎదుటివారి ఆదరణ మరియు ప్రేమ లభిస్తాయి. वह आत्मविश्वास से निडर और साहसी होता है वह आत्मविश्वास से निडर और సాహసి होता है అతడు ఆత్మవిశ్వాసంతో నిశ్చంతగా మరియు సాహసవంతునిగా ఉంటాడు. వహ్ అంటే అతడు ఆత్మవిశ్వాస్ సే ఆత్మవిశ్వాసంతో నిడర్ ఔర్ సాహసీ హోతా హే నిశ్చింతగా మరియు సాహసవంతునిగా ఉంటాడు. వహ్ ఆత్మవిశ్వాస్ సే నిడర్ ఔర్ సాహసీ హోతా హే అతడు ఆత్మవిశ్వాసంతో నిశ్చంతగా మరియు సాహసవంతునిగా ఉంటాడు. కోయి ఉసే దబా నహీ సక్తా కోయి ఉసే దబా నహీ సక్తా ఎవరు అతన్ని అణిచివేయలేరు. దబానా అంటే అణిచివేయడం. కోయి ఉసే దబా నహీ సక్తా కోయి అంటే ఎవరు, ఉసే అతనిని, దబా నహీ సక్తా అణిచివేయలేరు. కోయి ఉసే దబా నహీ సక్తా ఎవరు అతన్ని అణిచివేయలేరు. इसलिए हमें सदा सच ही बोलना चाहिए इसलिए हमें सदा सच ही बोलना चाहिए అందువల్లనే మనం ఎల్లప్పుడూ నిజమే మాట్లాడాలి. ఇస్లియే అందువలనే హమే మనం సదా ఎల్లప్పుడూ సచ్ హీ నిజమే బోల్నా చాహియే మాట్లాడాలి. ఇస్లియే హమే సదా సచ్ హీ బోల్నా చాహియే అందువల్లనే మనం ఎల్లప్పుడూ నిజమే మాట్లాడాలి. सच बोलने से हमें अनगिनत फायदे हैं सच बोलने से हमें अनगिनत फायदे हैं నిజం మాట్లాడితే మనకు లెక్కలేనన్ని లాభాలున్నాయి. సచ్ బోల్నే సే నిజం మాట్లాడితే హమే మనకు అన్గినత్ లెక్కలేనన్ని అన్గినత్ అంటే లెక్కలేనన్ని ఫాయిదే హే లాభాలు ఫాయిదా అంటే లాభం ఫాయిదే హే లాభాలున్నాయి. సచ్ బోల్నే సే హమే అన్గినత్ ఫాయిదే హే నిజం మాట్లాడితే మనకు లెక్కలేనన్ని లాభాలు ఉన్నాయి. సచ్ బోల్నే సే హమే సోచనా నహీ పడతా క్యా బోలూं और याद रखना भी नहीं पड़ता कि पहले क्या बोला था. सच बोलने से हमें सोचना नहीं पड़ता क्या बोलूं और याद रखना भी नहीं पड़ता कि पहले क्या बोला था. నిజం మాట్లాడితే మనకు ఆలోచించవలసిన అవసరం లేదు ఏం మాట్లాడాలో అని, మరియు ముందు ఏం మాట్లాడానో అని గుర్తుపెట్టుకోవలసిన అవసరం కూడా ఉండదు. सच बोलने से मिलती है लंबी उम्र और मन की शांति सच बोलने से मिलती है लंबी उम्र और मन की शांति నిజం మాట్లాడితే దీర్ఘాయువు మరియు మనశ్శాంతి లభిస్తుంది. సచ్ బోల్నే సే మిల్తీ హై లంబీ ఉమర్ और मन की शांति నిజం మాట్లాడితే దీర్ఘాయువు మరియు మనశ్శాంతి లభిస్తుంది. सच बोलने से दूसरों पर निर्भर होकर रहना नहीं पड़ता सच बोलने से दूसरों पर निर्भर होकर रहना नहीं पड़ता నిజం మాట్లాడితే ఇతరుల మీద ఆధారపడవలసిన అవసరం ఉండదు. సచ్ బోల్నే సే నిజం మాట్లాడితే దూసరోं पर ఇతరుల మీద నిర్భర్ హోకర్ రెహనా నహీ పడతా ఆధారపడవలసిన అవసరం ఉండదు. సచ్ బోల్నే సే दूसरों पर निर्भर होकर रहना नहीं पड़ता
నిజం మాట్లాడితే ఇతరుల మీద ఆధారపడవలసిన అవసరం ఉండదు. झूठ बोलने से हमें डर डर कर और मर मर कर जीना पड़ता है. झूठ बोलने से हमें डर डर कर और मर मर कर జీనా పడతా హే. అబద్ధం ఆడితే మనం భయపడుతూ భయపడుతూ మరియు చచ్చి చచ్చి బ్రతకాల్సి వస్తుంది. झूठ बोलने से అబద్ధం ఆడితే హమే మనం డర్ డర్ కర్ భయపడుతూ భయపడుతూ और మరియు మర్ మర్ కర్ చచ్చి చచ్చి జీనా పడతా హే బ్రతకాల్సి వస్తుంది. झूठ बोलने से हमें डर डर कर और मर मर कर जीना पड़ता है. అబద్ధం ఆడితే మనం భయపడుతూ భయపడుతూ మరియు చచ్చి చచ్చి బ్రతకాల్సి వస్తుంది. झूठ के सहारे किया हुआ काम हमेशा बिगड़ जाता है. झूठ के सहारे किया हुआ काम हमेशा बिगड़ जाता है. అబద్ధం సహాయంతో చేసిన పనులు ఎప్పుడూ చెడిపోతాయి. झूठ के सहारे అబద్ధం సహాయంతో కియా హువా కామ్ చేసిన పనులు హమేషా ఎప్పుడు బిగड़ जाता है చెడిపోతాయి. झूठ के सहारे किया हुआ काम హమేషా బిగड़ जाता है అబద్ధం సహాయంతో చేసిన పనులు ఎప్పుడు చెడిపోతాయి. झूठ बोलने से तनाव बढ़ जाता है जिससे सेहत भी खराब हो जाती है. झूठ बोलने से तनाव बढ़ जाता है जिससे सेहत भी खराब हो जाती है. అబద్ధం ఆడితే ఒత్తిడి పెరిగిపోతుంది, దానితో ఆరోగ్యం కూడా చెడిపోతుంది. झूठ बोलने से అబద్ధం ఆడితే తనావ్ ఒత్తిడి बढ़ जाता है పెరిగిపోతుంది, जिससे सेहत भी खराब हो जाती है దానితో ఆరోగ్యం కూడా చెడిపోతుంది. इसीलिए हमें सदा सच ही बोलना चाहिए. इसीलिए हमें सदा सच ही बोलना चाहिए. అందువల్లనే మనం ఎప్పుడూ నిజమే మాట్లాడాలి. ఇసిలియే అందువల్లనే హమే మనం సదా ఎప్పుడు సచ్ హీ బోల్నా చాహియే నిజమే మాట్లాడాలి. ఇసిలియే హమే సదా సచ్ హీ బోల్నా చాహియే అందువల్లనే మనం ఎప్పుడు నిజమే మాట్లాడాలి. हमारा राष्ट्रीय वाक्य है सत्यमेव जयते. अतः सदा सत्य की ही जीत होती है. हमारा राष्ट्रीय वाक्य है सत्यमेव जयते. अतः सदा सत्य की ही जीत होती है. సత్యమేవ జయతే అని మన జాతీయ వాక్యం ఉంది, అంటే ఎల్లప్పుడూ సత్యమే గెలుస్తుంది. స్పోకెన్ హిందీ ఆన్లైన్ క్లాసెస్ కొరకు 7989485645 మరియు 9491371595 నంబర్లపై సంప్రదించగలరు. ధన్యవాదాలు.